हाई फ्रेंड्स मनमु इन टोल गेट क्रिस्टवर टोल गेट पकन सर्वीसिंग पाइंट आटो सर्वीसिंग से इकड़कोचे वरुक ओनली आटो सर्वीसिंग अच्छे अकड़कोचे मत मत वेहिकल सर्वीसिंग फोम अभी चाल नीटे तरह पॉलिस अलगेंदा ऐक्सीडेंट वेहिकल वाट पे अने चूस्तर कदा मत इल वेहिकल अवेलबल सर्वीसिंग पे मत चाल नीटे इधो का मन जगमपेट ना इरवर वे रूट टोल गेट दाटने लफ्ट सैडल वेहिकल शेड चूसर कदा खाली प्लेस इकड़ा इबंधी एन वेहिकल सर इक सर्वीसिंग नई टाइम तप डे टाइम मतलब चला नीट सर्वीसिंग अलग मन वेहिकल अब सर्वीसिंग अलग लिफ्ट उ पैक लेपी क्या चार्ज पे अभी आलरे वीडियो क्या चार्ज पे मन बंदी आ वेहिकल चेजिए चार्ज पे चाल नीटर एमंटे आटो सर्वीसिंग मूड वो अलग चार्ज पे मिग पे अंतर उसे अंत अमौंटन अभी माटडे माटडन बट उ रेट इक चला नीटे मतलब पे चूँ बोल पे चूसर अब चला नीटे मोक्पे तरह पैन वेरे को तरह वैट को ग्रैंडिंग अभी चला बेड़ा पे विषय चला बेस्ट अलगे पच्ची सरक बोलता कदा को अभी वैन लील इकड़ते वाटर पेट जरूरी पैन दाँ अवेबल एवरना सर इटी बेंगलूर नीचे लोल्लोल इकड़ा वटर अभी पेट अलग एवरकना मन वीडियो चूसा वो इकड़कोचे इक वटर अच्छे पड़ता है एटना इबंधी अलग सर्वीसिंग कदा इक मुगर पर्सन सर्वीसिंग से फोम वटर कटे वाले फोम पेटे वाले क्लीन चेसेवा तरह लेडीस अभी एलागंटे आवड़े स्प्रे अभी पड़ता चला नीटे सर्वीसिंग मिस्क इकड़ा कास्ट की तग सर अंत पनी तग कास्ट का कास्ट तक वर्क जो अलग मैं सारी इक फस्टा अब नालेज लेंपल ऐसा इपड़े मतलब एक्सप्लेन अब ओन इकती इंटी वाइस इच्छे ओन अड्डेसाँ इपड़े मतलब चूस्ट कदा वर्क अभी सर्वीसिंग पाइंट का इकड़ डस्टर वे सर्वीसिंग से बेस्ट क्वालिटी चूस्ते तरह एलाोर चूसको अलग मैं सर्वीसिंग अभी चूपस्ता वेहिकल फ्रेंडदे ना पलना चोट वेहिकल सर्वीसिंग से मैं एक्टर का बटी मनोर तक मच्छा मुझे बंपी अभी पड़ता अद लिस्ट वीडियो आ वेहिकल हेल्पी ना चाहे वर्क अब फ्रेंड्स वस्तार अलग वाल इनकम बेस बहुत ओके ना फ्रेंड्स अलग मन मन वीडियो नचना लाइक चेक शेयर कामेंट इकड़कोच वर्क चुनाव कामेंट सब्सक्राइब मन चैनल मत वेहिकल अला मत चूपा ओके ना फ्रेंड्स चूँ कार वैक्यूम पड़ता अलग मैजिक वैक्यूम पड़ता चूँ अगर मैजि को मैजि वैक्यूम पड़ता मतलब डस्ट बोतन इक आलो बंद की बोलर पे चूँ वर्क चला नीट अंत लगे अलग मन बंद के अच्छा सर्वीसिंग इंका फोम फस्ट सोफा कड़ी तरह मल्ल फोम अनेतारनम अस्ट मल्ल ओके मन सर्वीसिंग से मुद्दे वेहिकल इला उदी अद चपाने कदा पच्ची सरक वाटर पड़ता अभी चूस्त कदा हेसर बड़ी अद्ते बेंगलूर नीचे कटकते लोडी दाकते वाटर पैन लपल रूम स्टेरल वैसे लोड़ दिन पैन पड़ता अद्ते पुदीना को लोड़ एक् पड़क उूस्त मन बंदते लिफ्ट ले पैकी अला लिफ्ट लेपी सर्वीसिंग से यूजे कूड़ा बाटम को नीटे कड़ा जरूर काबी ले पैकी अला चुके चला बेटर मन डबूल पैना उपयोग काबी इबंध चूस्ट मन बाटम कट डैमेज ले नैक्स्ट ट्रिपनपुर मतलब बाटन पे वेद मतलब अड़क गीतल अवी कवर चेस्ट नैक्स्ट ट्रिपनपुर इपड़े ओर सर्वीसिंग से वस्ट फस्टे सोफाइल तो क्लीन वेहिकल वाटर कुटे वाटर कुटन तरह सोफाइल बैठे क्लीन मुझे कड़ी पैन आ वेहिकल के अच्छे पैन कड़क दिन कंप्लेंट अभी चेपे तरह दाने पैन कड़ा जरिए इप्ड मन वेहिकल अलग पैन कत कड़गे अंत को मैं चूसको सर्वीसिंग से अलग मत नीट चूसको अब मल्ल कड़गे कड़ी दिन इबंध पड़ा कस्ट वाटर को चुनाव बाग क्लीन चेमानी
అలాగే చూసారు కదా మన వెహికల్ అయితే చాలా క్లీన్ చేస్తున్నారు. ముట్టుకంతా సోఫాలు పెట్టేసి క్లీన్ చేస్తున్నారు ఫస్ట్, తర్వాత మళ్ళీ ఫోమ్ అనేది దాంతో స్ప్రే చేస్తున్నారనమాట. అప్పుడు ఇంకా బాగుంటుంది వెహికల్. చూసారా మన బాటం ఎలా ఉందో. మనం అయితే ఎక్కువగా ఆయిల్ స్ప్రే చేస్తాం లోపల, దానికోసం అయితే అక్కడ కూర్చొని రాదనమాట. మన దగ్గరకు వచ్చాక వెహికల్ ఈ రకంగా తయారైంది, లేదంటే ముందు కస్టమర్ తరినప్పుడు ఎలా ఉండేది కాదు. చూడండి ఈ జాయింట్ లో కూడా నేను ఎక్కువగా ఆయిల్ అనేది స్ప్రే చేస్తుంటాను, దానికోసం అయితే మనకి కష్టం అనేది తక్కువ పడుతుంది తుప్పు. అలాగే మన ఇంజిన్ కూడా అంత మట్టి ఉండదు, ఎందుకంటే వారానికి ఒకసారి ఇంజిన్ ఎయిర్ తీసి అయితే క్లీన్ చేసుకుంటాను నేను ఇంజిన్. అలాగే ఎయిర్ ఫిల్టర్ కూడా అసలు మనం ఎయిర్ అనేది పెట్టేసుకుంటాను అనమాట. నా దగ్గర స్పేర్ ఉంటుంది ఇంకో ఫిల్టర్, అవి తీసేసి అది దానికైతే ఫిల్టర్ వేసాక మళ్ళీ దానికి ఎప్పుడు కలిపి అప్పుడు గాలి పెట్టుకుని స్ప్రేగా పెట్టుకుంటాం. అలాగే మీరు కూడా చేయండి, ఇబ్బంది అదే అలా చేయడం వల్ల మీకైతే ఎటువంటి లాస్ ఉండదు అనమాట, డస్ట్ అనేది ఎక్కువ పట్టదు. మన వెహికల్ అంతలా మెయింటైన్ చేసుకుంటే అంత మంచిది మనకి. నేను ఇప్పుడు సర్వీసింగ్ చేయడం గల కారణం, నిన్న అమలాపురం కిరాకైతే వెళ్ళాను, అప్పుడు కాకినాడ రోడ్డు అస్సలు బాగాలేదు. ఏ రోడ్లో ఏ గోతులో పడినప్పుడు బ్రేక్ అనేది అడ్జస్ట్మెంట్ అయిపోయినాయి బ్రేక్ ముక్కలో, దాని గురించి అయితే డ్రమ్ పట్టేసుకుంది. నేనైతే చూడలేదు, నాకు వెహికల్ ఆగిపెట్టినట్టు అనిపించింది, బట్ ఎక్కడన్నా ఆపితే లేట్ అయిపోతుంది అయితే నేను అక్కడ పని దగ్గరికి త్వరగా వెళ్ళిపోవాలని అయితే తీసుకెళ్ళాను చెప్పినాయి. అందుకోసం యానంలో టీ తాగినప్పుడు చూస్తే కొద్దిగా హీట్ ఎక్కువ ఉంది టైరు, పర్వాలేదు ఇంకా దగ్గరికి వస్తాం కదా అయితే నేను అమలాపురం వెళ్ళిపోవడం జరిగింది. నెగ్లెక్ట్ చేయడం వల్ల అమలాపురం దగ్గరికి వెళ్ళాక టైర్ బాగా వాటర్ హీట్ అయిపోయి వాటర్ బాస్తో పొగలొచ్చేసింది. అప్పుడు సూపు లోపల పంచర్లు ఏమీ లేవు, ఫస్ట్ ఇదే చిన్న చిన్న కన్నాలు మాత్రం మూడు కన్నాలు పడ్డాయి. అప్పుడు ఏమైనా టైర్ స్టెప్ టైర్ వేసుకొని పని వాళ్ళని జట్టులు నింపేసి ఆ తర్వాత వచ్చి చేయితే మూడు ప్యాచ్లు అయితే ఉన్నాయి, ప్యాచ్లు వేస్తాను. అయినా సరే మళ్ళీ అందులో లోపల బ్రేక్ అడ్జస్ట్మెంట్ అనేది ఓపెన్ చేసి చూస్తే స్ప్రింగ్ తగ్గిపోయింది, అది కూడా షోరూమ్ దగ్గర షోరూమ్ దగ్గరికి వెళ్ళి అమలాపురం షోరూమ్ దగ్గరికి మెకానిక్ తీసుకొచ్చి చేయిస్తాం. చేయించాక మళ్ళీ ఏంటంటే యాన్ వచ్చాక మళ్ళీ పంచర్ అయిపోయింది, అది దేనివల్లనే తెలియదు. దానికోసం అయితే ఈరోజు ఏమన్నా మనకి ఎటువంటి దుష్ట శక్తులన్నా పట్టుకున్నామని అయితే మనం ఈరోజు సర్వీసింగ్ చేయడం జరుగుతుంది అనమాట. అయ్యే ఉండవు నమ్మకం లేదు, జస్ట్ ఫన్నీగా అలా చెప్పాను. ఓకేనా ఫ్రెండ్స్, అలాగే ఆయిల్ చేంజింగ్ కూడా దగ్గర పడిపోయింది, దానికి కూడా వెళ్ళాలి షోరూమ్కి. ఇక్కడ వర్క్ అయిపోయాక చూసుకొని అయితే షోరూమ్ దగ్గరికి వెళ్తాను. అలాగే ఇంకా ఇది వీడియో ఇంకా పెడతాను, లాస్ట్ వరకు చూడండి, అక్కడ కూడా స్కిప్ చేయకండి. ఓకేనా, ఈ సర్వీసింగ్ పాయింట్ ఓనర్ ఎవరా కదండి, ఫోమ్ ఫ్రెష్ అదే స్పేర్ చేశానే షోరూమ్కి ఓనరు. మనతో అయితే చాలా బాగా మాట్లాడుతున్నాడు, చాలా బాగా రిసీవ్ చేసుకున్నారు అందరినీ కూడా. అలా ఫోమ్ పెట్టడం కాకుండా చేతితో కూడా బాగా కడుగుతున్నారు, అలా కడగడం వల్ల అయితే ఎక్కడన్నా మట్టి ఉంటే మాత్రం వచ్చేస్తుంది. అదే ఇదైతే నాకు బాగా నచ్చింది కాబట్టి ఇక్కడైతే మళ్ళీ చేయించుకోవడం వచ్చాను. ఎవరు కూడా మిస్ అవ్వకుండా ఈ సర్వీసింగ్ పాయింట్ ఎక్కడ డబ్బులు వేస్ట్ చేయకుండా ఇక్కడికి రండి కంపల్సరీ. ఓకేనా ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్ సర్వీసింగ్ చేయించాక మన వెహికల్ అయితే ఇలా ఉంది. వెహికల్ ఎక్కడ కూడా పైన కూడా చూడండి, ఎక్కడ కూడా మట్టి అనేది లేదు. ఇందాక ఒక మందికి మట్టి ఉన్నదే మా ఫ్రెండ్దే, దాని గురించి చెప్పాను కాబట్టి మొత్తం పైన కూడా శుభ్రంగా క్లీన్ చేయాలి. అలాగే ఇక్కడైతే చూసారు కదా, ఎక్కడ కూడా టైర్లకు కూడా పాలిష్ పెట్టేశారండి స్పాంజ్తో. చూడండి డిస్ప్లే చూడండి ఎలా మరి చెప్తున్నాయి, పూర్వం ఫ్యామిలీ చెప్తున్నాయి చాలా బాగా. మన వాళ్ళు అయితే తొమ్మిది తొమ్మిది అయితే కడిగారు బండి, వర్క్ నచ్చింది. దీనికి వాళ్ళు తీసుకున్న డబ్బులు అయితే పర్వాలేదు, రీజనబుల్గానే ఉంది. మనకైతే ఈ తక్కువ కాస్ట్లో బండి మనం నీట్ కావడం ఇక్కడే చూస్తున్నాం. వేరే చోట అయితే 500 600 తీసుకున్నారు, మళ్ళీ తీసుకోగా మళ్ళీ కుర్రలు కూడా తేలి డబ్బులు ఎదుగుతుంటే మళ్ళీ వాళ్ళకి ఒక 100 50 వస్తుంది. కానీ ఇక్కడైతే చాలా బాగా చేశారు చూడండి, లోపల కూడా చాలా బాగా కడిగారు. పైన మొత్తం కడగడమే కాకుండా మొత్తం పొడి కొడితే శుభ్రం తుడిచి మనకి ఎక్కడ తడి అనేది లేకుండా అయితే చేశారు. చూసారు కదా లోపల సర్వీసింగ్ అయిపోయాక మళ్ళీ బయట పెడతారు కదా, తడి లేకుండా శుభ్రంగా పొడి కొడితే అయితే తుడిసేసి దీనికి మళ్ళీ ఒక లిక్విడ్ లాంటిది ఉన్నది అనమాట, దాంతో శుభ్రంగా చాలా నీట్గా అయితే తుడుస్తున్నారు. టైర్లు డిస్ప్లే చూసారా ఎలా ఉన్నాయో. మనకైతే వర్క్ చాలా బాగా నచ్చింది, మీకు కూడా నచ్చిస్తానైతే ఆశిస్తున్నాను మీకు వర్క్ నచ్చిద్దని. చూసారు కదా మీకు నచ్చితే కనుక ఇక్కడికి వచ్చి ప్రతి ఒక్కరు కూడా ఒకసారి ట్రై చేసి చూడండి, చేయించుకొని చూడండి. నచ్చకపోతే మళ్ళీ రావక్కర్లేదు, ఎవరు కూడా ఇబ్బంది పడి అయితే చేయించుకోకండి, నచ్చితేనే చేయించుకోండి. ఎందుకంటే మనకి డబ్బులు ఇంపార్టెంట్, అలాగే వర్క్ ఇంపార్టెంట్. కడుక్కోవడం చాలా బెటర్, కానీ కడుక్కోవడానికి కుదరని వాళ్ళు మాత్రం ఇలాగ సర్వీసింగ్ ఇలా చేసి చోటకైతే చేయించుకున్నాం శుభ్రంగా నీట్గా అయితేనే. మన డాష్బోర్డ్ కూడా చాలా నీట్గా పాలిష్ అయితే పెట్టేశారు చూడండి, మన దాంట్లో సెట్ ఉండదు కాబట్టి ధైర్యంగా అయితే మనం సర్వీసింగ్ అయితే చేయించుకున్నాం. ఓకేనా ఫ్రెండ్స్, అలాగే మన వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ ఇదే ఫస్ట్ టైం చూడబోతే సబ్స్క్రైబ్ చేసుకోండి. అందరికీ బాయ్, మరిన్ని వీడియోల కోసం చూస్తూ ఉండండి.